సునీల్ కుమార్ గారు, ఓకేనా? సో యూ కేమ్ విత్ లో బ్యాక్ ఏ రేడియేటింగ్ టు ద లెఫ్ట్ లోవర్ లిప్, ఓకే? అనీజీగా వచ్చారు, బెండ్ అయ్యి వచ్చారు, ఓకేనా? ఎన్ని క్లినిక్స్కి వెళ్ళారు దీనికన్నా ముందు? దీనికన్నా ముందు 4 క్లినిక్స్కి వెళ్ళి. ఎన్ని రోజులు? 20 days నుంచి వచ్చింది నాకు, 20 days అబో వచ్చింది. కానీ నేనైతే ఒక 15 days అబో వరకు చూశాను. ఈ 15th రోజు 4 క్లినిక్కి వెళ్ళాను. లాస్ట్ 15 days నుంచి చూశాను 4 క్లినిక్స్. చేయించారు ట్రీట్మెంట్? ట్రీట్మెంట్ అనేది వాళ్ళు చేశారు కానీ అంతగా బాగలేదు, యాజ్ ఇట్ ఈజ్ అలానే ఉంది. ఇప్పుడైతే ఇక్కడ ఈరోజే నాకు 90% దాకా. ఇక్కడ 1 section చేయించారు, 90% ఉంది. ఇంకా 10%. ఓకే ఓకే. ఓకే ఓకే. అతని పేరు ఏం పేరు? అబ్బాయి పేరు లాస్ట్ లో చేసిన అతని పేరు గుల్జార్. అతనైతే సూపర్ గా చేశాడు, అసలు నేనే మిరాకిల్ అయిపోయింది దాని గురించి. బాగా చేసిండు. ఇంకా అతను కూడా బాగా చేశాడు, ప్రశాంత్. అతను బాగా అది ఓపికతో చేశాడు. అంటే ఓపిక బాగా ఎక్కువ ఉంది. అసలు ఓపిక అనేది అసలు వేరే అయితే రిస్క్ వస్తుంది. వేరే వాళ్ళకి ఎట్లా ఉంటుందంటే ఏంది వదిలేద్దాం అనుకుంటారు, కానీ మీరైతే టైం టు టైం బాగా చేశారు. అతనైతే బాగా చేశాడు గుల్జార్ ఖాన్. అతను చేయడం వల్ల నాకు డేజ్ అసలు ఎట్లుందంటే మార్నింగ్ ఈ ముడ్డు ఇట్లా వెళ్ళిపోయింది, నాకైతే ఇటు పాటు వెళ్తే ఇట్లా వెళ్ళిపోయి బట్ బాగా 90% రికవర్. హెల్త్ ప్రాబ్లం అనేది బాత్ చేస్తుంటే అప్పుడు నాకు లెగ్ ఇక్కడ పట్టుకునేసింది, నడుముకి పట్టుకున్నాక తర్వాత రికవర్గా అది ఇక్కడ లెఫ్ట్ సైడ్ వచ్చేసింది పెయిన్ అంతా. వచ్చిన తర్వాత కంటిన్యూగా మళ్ళీ అదే నర్స్తో అట్లే వస్తానే ఉంది. 15 days మళ్ళీ నేను ట్రీట్మెంట్ కోసం 4 క్లినిక్స్కి వెళ్తే ఎవరు సకరంగా మంచిగా చూడలే. కాబట్టి ఇప్పుడు ఇక్కడికి వచ్చాను. నెట్లో చూసి వచ్చింది, నాకు రెఫరెన్స్ చేయలేదు, నా ఓన్గా నేను వచ్చాను. డైరెక్ట్ ట్రీట్మెంట్ ఇప్పుడు కన్సల్ట్ కూడా డైరెక్టే. కాబట్టి మళ్ళీ నాకైతే బాగానే ఉంది, 90% అయితే రికవరీ. దాంట్లో మటు హ్యాపీ. అసలు ఎంతగా నాకు నేను పడుకోవడానికి నాకు వస్తలేదు, నైట్ పూట పొగులు రెస్ట్ తీసుకోవడానికి నా వల్ల కావట్లేదు. ఇంకా అసలు ఆఫీస్కి అయితే ఈ మాత్రం ఉన్నా కూడా ఆఫీస్కి పోవచ్చు, ఇలా ఉన్నా కూడా ఆఫీస్కి వెళ్ళి కూర్చుంటా. కానీ అట్లా దాంట్లో అయితే నాకు అసలు కాలేకపోయా. ఇంట్లో పడుకోవడానికి లేదు, పొగులు పడుకోవడానికి, నైట్ పడుకోవడానికి లేదు. ఇప్పుడైతే ప్రశాంతంగా పడుకోవచ్చు. ఈరోజు నైట్ కానిచ్చి నాకు 20 days నుంచి నిద్ర లేదు మంచిగా. ఈరోజనే ప్రశాంతంగా పడుకోవచ్చు. 90% అయితే రికవరీ బాగుంది. ఓకే, థ్యాంక్ యూ. ఓకే ఓకే.